శ్రీ అనంత వెంకటేశ్వర స్వామి వారి దేవాలయం వైకుంఠగిరిలో ఉంది. నిజంగా చాలా అంటే చాలా బాగుంది. నిజంగా చుట్టూ చూసుకుంటే ప్రకృతి కానీ చూడడానికి చాలా అంటే చాలా బాగుంది. దీని యొక్క ఎత్తు వచ్చేసి 3333 అంతే ఎత్తులో అయితే ఉంది. నిజంగా తప్పకుండా మీరైతే విజిట్ చేయండి. ఇది ఒక మంచి అనుభూతిని చెందుతారు నిజంగా. ఈ గుడి ప్రాంగణం మొత్తం అంతా కూడా 2.8 ఏకర్స్ అంటే 2.8 ఎకరాల్లో గుడి అంతా కట్టించడం జరిగింది. మార్గం గానీ ఆ టర్నింగ్లు కర్వేలు గానీ నిజంగా అబ్బాబా మ్యాడ్ అయిపోద్ది. నిజంగా రావాలంటే డ్రైవింగ్ చేస్తుంటే చెమటలు పడుతున్నాయి. నిజంగా అలా ఉంది. నిజంగా చాలా అంటే చాలా బాగుంది. ఇప్పుడే కన్స్ట్రక్షన్ ఇవన్నీ జరుగుతుంది. నిజంగా చాలా అంటే చాలా ప్రశాంతంగా ఉంటది. తప్పకుండా అయితే విజిట్ చేయండి, మర్చిపోద్దు. ఓకేనా? సీ యూ సూన్.